ఇండియా నుంచి జస్ట్ ఒక 12 కిలోమీటర్స్ అయితే మనకు చార్మినార్ వచ్చేస్తుంది. అదే ఎంజీబీఎస్ నుంచి అయితే జస్ట్ ఒక 3 కిలోమీటర్స్లో మనం చార్మినార్ రీచ్ అయిపోతాము. వన్ ఆఫ్ ది బ్యూటిఫుల్ ప్లేస్ ఇన్ హైదరాబాద్. సో అందరు విజిట్ అవ్వండి ఎవరైనా సరే. సో ఇప్పుడు కలర్స్ వేస్తున్నాం. వన్ ఆఫ్ ది బ్యూటిఫుల్ ఇక్కడ శారీస్ కానీ గాజులు కానీ ఏమైనా బ్యాగ్స్ కానీ చెప్పులు కానీ అంతా మార్కెట్లో కూడా మనకి అవైలబుల్ ఉంటుంది. వెరీ చీపెస్ట్ రేట్లో ఉంటుంది. హైదరాబాద్ వన్ ఆఫ్ ది చీపెస్ట్ రేట్ కూడా. అండ్ ఇక్కడున్న మార్కెట్లో మీకు హైదరాబాద్ ఎక్కడ దొరకదు. ప్లీజ్ వాచ్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ కొట్టండి అండ్ షేర్ కూడా చేయండి. ఇలాంటి వీడియోస్ మీకు ఖచ్చితంగా మేము ఫార్వర్డ్ చేస్తాం. థ్యాంక్ యూ.